오늘 합격자 발표였었는데 예상과 다르게 이제 합격해서 상담 보러 온 친구가 있어요. 비슷한 상황에 계신 분들이 좀 많을 것 같아서 상담 내용 영상에 같이 공유합니다. 이제 이 친구 같은 경우는 1차 종합반을 지금 들어왔는데 합격이 돼서 2차 종합반으로 바꿨어요. 바꿨는데 이제 3월 달 동안 1차 수업을 들어오고 있었죠. 그래서 4월부터 좀 3월 한 달이 늦었다고 생각을 하는데 그래서 상담 왔는데 일단 소감 한번 들어볼까요? 나만 나오게 할게. 네, 일단 정말 예상을 못했는데 합격해서 그래도 너무 일단 기분이 좋고, 합격은 했는데 일단 한 달이 너무 지나버려가지고 마음이 좀 급한 것도 없지 않아 있는데 일단은 또 탄력 받아서 열심히 잘 해보도록 하겠습니다. 더 들으면 또 남들이 또 재수없다 그러니까 전혀 늦은 거 아니고요. 대신 4월에 아니지 당장 우리 3월 다음 주에 최영덕 박사님 사례 강의가 개강을 하는데 3월부터 시작한 친구들은 기본 강의 끝나고 이제 들어오는 거지만 기본 강의 안 들었기 때문에 바로 사례 강의 오는 거는 쉽지 않을 거고, 일단 인강으로 기본 강의랑 사례 강의를 좀 따라오고, 그 다음에 특허 상표는 4월부터 바로 기초 GS로 오는 거예요. 상표가 우리 이번 달 시간표에 기초 GS가 없어. 그러니까 특허 일단 기초 GS를 들어오고 인강으로 사례 강의를 좀 듣는 거지. 특허 사례 강의. 그 다음에 복습 겸해서 필요하면 이제 기본 강의하고 팔레시마 강의는 그냥 필기도 안 하고 누워서 편하게. 우리 종합반은 뭐 강의 계속 들을 수 있으니까. 근데 사례 강의를 좀 복습하면서 필기도 하면서 그러면서 기초 GS 동시 수강. 기초 GS 처음에 오면은 아무것도 못 쓸 건데 그냥 그 자리에 존재하는 것 자체가 업그레이드가 되니까. 그리고 상표도 사례 강의 쪽으로 우리 그거 자 마실 거 가져. 잠깐만요. 마실 거 가져. 그래 갖고 상표 강의도 우리 3월에 기본 강의가 끝나요. 특허도 이제 다음 주면 기본 강의 끝나고, 뭐 아니면 후반부부터 들어와도 되고, 오늘 저녁에도 특허 기본 강의 있는데. 그 뭐야, GS도 그냥 이번 주부터 그냥 중간에 들어가도 상관없나요? 그거는 그냥 새 거 듣지 뭐. 4월 거. 4월 거 새 거 듣고. 예, 상표도 기본 강의는 뭐 편하게 그냥 듣고, 사례 강의 같은 걸로 2차 답안지 어떻게 하는지 감 좀 잡아서 바로 GS. 상표도 4월에 근데 기초 GS가 없더라고. 그러면 그냥 3월에는 이제 그래도 되고, 3월 기초 GS로 온라인으로 해도 되고. 그렇게 해서 특허 상표는 기초 GS 끝나고서도 잘 못 쓸 건데 그냥 바로 실전 가는 거야. 동차는 어쩔 수 없어요. 시간이 너무 없어. 그리고 실전 갈 때는 뭐 꼭 제 것만 안 해도 되고, 우리 이제 박상보 변리사나 뭐 정진환 변리사나 상표도 우리 뭐 한성민 변리사나 윤신우 변리사 있으니까 경험을 그렇게 다양하게 해보는 것도 나쁘지 않아요. 그래서 민소는 좀 이론적 체계를 가져가면서 쓰는 걸 같이 연습하는 거고, 특허 상표는 바로 써야 돼. 근데 못 쓰니까 강사 답안지를 그냥 외우는 거야. 자기가 쓰려고 하지 말고 강사 답안지. 조금 특허를 더 얘기를 하면, 특허는 기초 GS에서 제가 문제랑 목차를 줘. 그럼 목차를 보고 기본서 아니면 내 사례제 핸드북 둘 중에 하나로 오픈북으로 와서 수업 시간에 써봐요. 그래서 나는 그 목차 보고 빈칸 채우기 하는 거지, 목차는 내가 주니까 문제랑. 그러면 기본서로 한번 써보고 하루는 사례제 핸드북을 한번 써보고, 나랑 좀 잘 맞는 거를 메인 책으로 정해. 그래서 그거를 딸딸딸 이제 외우는 거야. 동차는 다 못 외우고 외울 수 있는 범위까지만 외우는 거지. 그러고 GS들은 수업 시간엔 그렇게 나하고 맞는 오픈북을 찾아서 오픈북으로 쓰고 무조건. 그냥 무조건 오픈북으로 써요.
그리고 수업이 끝나면은 복습점에서 강사 답안을 바로 외워. 그거를 그냥 토시 하나 빼먹지 않고 목차 내용 딸딸딸 외워버려. 그러고 시험장 가서 내가 외운 걸로 쓰고 오면 되는 거예요. 동차는 그렇게 하는 거예요. 그러니까 말씀하신 게 네. 민소는 그 일단은 온라인으로 빨리 따라잡아서 듣고 민소는 기본 사례 체험도 빠싸니까 온라인으로 빨리 따라오고 그다음에 보니까 4월 10일인가에 또 민소도 기초 GS 개강이 있더라고요. 그치. 그러니까 네. 민소 기출 GS가 마감됐어요. 네. 그래서 못 들어갈 거라 아마. 근데 어차피 들어갈 수 있어도 민소 기본이랑 사례 그러니까 들어야 되니까. 그래서 5월에 기초 GS를 들어오세요. 민소 기본 거를 5월에 이게 그러니까 종합반이어도 수강 신청을 좀 빨리 해야 돼. 마감되면은 못 들어오니까. 근데 저는 뭐 예상을 할 수가 없었어요. 그렇지. 네. 4월 그 민속이 출신 마음돼서 기본하고 사례 온라인 듣고. 근데 5월에 기초 들어도 괜찮아요. 늦지 않나요? 아니. 괜찮나요? 그러니까 그 민소는 그렇게 하고 이제 그러면 6월에 실전은 그때 고민을 해보세요. 실전까지는 민소가 되게 어려울 수도 있거든. 되면은 들어오면 좋지. 그래서 민특상 다 똑같은데 그 강사님의 책 다 못 외워요. 외울 수 있는 데까지 외우고 강사님의 GS만 다 외우고 들어가는 거거든요. 당연히 실전 GS까지 경험하고 외우고 들어가면 좋은데 민소는 이론 수업도 해야 되니까 특허 상표처럼 기초 실전을 다 할 시간이 안 나올 수도 있어요. 그거는 내가 이제 감당할 수 있는 범위까지. 그러니까 이제 목표는 어차피 동차는 시간이 많이 없으니까 GS를 다 외우고 외울 수 있는 데까지. 그래서 수업에 오면 오픈북으로 써봐서 쓰는 거 연습하고 수업 끝나면 바로 강사님 거 똑같이 외우고 강사님 거를 토시 하나 안 틀리고 똑같이 외워야 돼요. 그래야 실력이 늘어요. 자꾸 창의적으로 쓰다 보면은 좀 많이 핀트가 어긋나지더라고. 네, 제가 한번 이렇게 같이 상담 내용 공유해봤습니다. 나머지는 또 개별적으로 제가 이 친구하고 질문 좀 받겠습니다. 합격하신 분들 다 축하드리고요. 2차 수업에서 뵙겠습니다. 축하드립니다.